Sakni nogono khachijak khe mankha khoroksa siklani mangkwrwi, bini mung Oboi Shankar. Patimung Teliamura thanani Baisgoria amchaio, phiyaba tamoni bagwi abo hai patimung patikha, abono twi mungsa siya nokni bororok. Sagoro salo Teliamura thanani Baisgoria amchaio kaisa kha khamma singcha patimung patikha. Patimung hinkhe abo hai a amchaini Oboi Shankar mungwi khoroksa siklani mangkwthwi khachijak nugwi mankha. Abo hai patimungno nukha hinkeno amchaini Oboini mangkwthwino twlangwi thangkha Teliamura bwkhaste sakham nogo. Aboni yagulono sakham nokni saknanirok o siklano thwikha hwnwi sakha. Patimungno twiwi nokni khoroksa borok sakha, tamoni bagwi abo hai patimung patikha, abono twi mungsa siya hwnwi. আমি তো বাজারে আইছি, বাজারে আইছি, আমার পোলা ফোন করছে, ফোন টোন দিন করতেছে, কিছু কইতে পারতাম না। কোনো কি ঝামেলা টামেলা আছে? না, না, কোনো ঝামেলা নাই। ওই কি দেখছেন আপনারা গিয়া? আমি দেখছি না বাড়ি, আমি তো হসপিটালে আইসে দেখছি আর কি। আমার, তাও আমি বাড়িতে আগে দেখছি, এটা কইতে পারতাম না। মানে কি শুনে আইছেন? হ্যাঁ? কি শুনে আইছেন? এই তো ভাতিজা ফাঁসি দিছে, শুনে আইছি। আপনার ভাতিজা? হুম, পাড়া প্রতিবেশী। আচ্ছা, কি নাম আসলো? অভয় সরকার। অভয় সরকার। কোন জায়গায় বাড়ি? বাইশগড়িয়া। বাইশগড়িয়া। কি করতো সে? পড়তো। পড়তো? মানে কোনো ঝামেলা টামেলা বা এমন কিছু? এটা শুনছি না। কোন জায়গাতে দিছে? ফাঁস লাগাইছে না? ঘরে। ঘরের মধ্যেই? A patimungno rwgwino nokni bororokno khobwi amchaini lukurokni bisingo nukjakha kha khamung. Paithago postmortem paimani yagulo a mangkwthwino yapharwi rwjakha nokni bororokni yago. Teliamurani simi Hironmoyni kokthum, Chini Khorang. ঢাকের বাদ্য বেজে ওঠে, উৎসব আসে ঘরে। বিশ্বকর্মা পুজোর আনন্দে ঝলমল করুন, গহনায় সোনা ঝরে। ঘরে ঘরে প্রস্তুতি শুরু, আসছে বিশ্বকর্মা পুজো। শহর জুড়ে উৎসবের রং আর সাজের পালা শুরু হয়েছে সব্বার মনে। এই আনন্দকে আরো উজ্জ্বল করতে মা কুঞ্জশ্রী জুয়েলারি নিয়ে এসেছে দুর্দান্ত সব অফার। রয়েছে সোনার গহনার মজুরির ওপর 30%-এর আকর্ষণীয় ছাড়। প্রতিটি কেনাকাটায় থাকছে একদম নিশ্চিত উপহার। রূপার গহনার মজুরির ওপর পেয়ে যান 100% ছাড়। আর আছে পুরনো গহনার বদলে নতুন গহনা নেওয়ার বিশেষ সুযোগও। এইসব অফার চলবে সীমিত সময়ের জন্যই, 10ই সেপ্টেম্বর থেকে 17ই সেপ্টেম্বর পর্যন্ত। তাহলে এ বিশ্বকর্মা পুজোয় গহনার আভা ছড়িয়ে দিন শুধুমাত্র মা কুঞ্জশ্রী জুয়েলারির সাথে। মা কুঞ্জশ্রী জুয়েলারি, গহনার গর্ব, সম্পর্কের আস্থা।